Βήματα που γράφεις, ό,τι θέλεις. Ό,τι θέλεις, και εμείς αέτσ' αφήνουμες σε. Και βγαίνεις και ξαόξοκα; Όχι. 'Κ' επορώ, ζαλίγουμαι. Ζάλιν έχω. Εξέρτς ντ' έπαθα; Ντ' έπαθες; Όταν έμ'να 20 χρόνια εμπροστά, ναι, επήγα με τ' άλογα σο Ίτον, σα πρόβατα, σο χωράφ'. Ναι. Εβγών'νε δύο σκυλία και ορμούν σ' άλογα απάν' και σκών'νε και σύρ'νε με, και ασ' ατότε κι αν έρουψανε με και το κεφάλι μ' έν' ζαλισμένον. Καλά. Πριν δύο χρόνια έρθαμε και έχ'νες πρόβλημα. Τέρεν, ναι. Όσον έμ'νεν έσσα 'κ' εφάνθουντουν ατόσον, άμον ντ' εγέρασα 'κ' εφάνθεν. Εφάνθεν. Ατώρα πόσο είσαι; Είσαι 90; 99. Πόσο, 99 είσαι; Ναι. Το χρόνο εφτάμε τα γενέθλια, τα 100. Ναι, ναι, ναι. Εμείς το Μητσοτάκη πα επέρασαμε. Ναι. Κουρπάς εσάς να είνουμαι, απόθεν είστουνε. Ας σο Μιναρέ. Και πόσα έτυχετε αδακέσ'; Έρθαμε πριν δύο χρόνια. Δύο φοράς έρθαμε. Και ατώρα για το ποίον; Ερωθήμες άμεσαν και λέμε, ας πάμε, ελέπουμε εκείνη την καλέσσα τη γραία. Γραία, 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 χαλκές η γραία, ζαλίεται. Απ' εκεί σον τόχτο μας η κεφαλή ζαλίγουμαι. Ζαλίγεσαι απ' εκεί, ναι. Ναι. Τα κάγκελα γιατί επέρασατε; Οπέρτσ' έρθαμε και έτανε. Ναι, οφέτος επέρασαμε ατα. Οι κλέφτ' εμπαίν'νε απέσ' για τ' εκείνο. Βέβαια, οι κλεφτάτ' εμπαίν'νε. Ναι. Εμπαίν'νε οι κλέφτ'. Καλά εποίκε. Ναι. Έλα κι εσύ αδάκα, μονάχος μη στέκ'ς, έλα. Ποίος είναι; Εκείνος. Α, εκείνος είναι ο Χάμπον. Ποίος θέλτς ας έν', τ' ενώτερον ίστουν, αγαπώ σας. Εμείς πα. Αγαπώ σας, Πόντιοι, αραεύετε μας να ίστουν καλά. Α, μπράβο, ναι, ναι. Αραεύετε μας για Ευρώπα μ'. Να ίστουν καλά, να ίστουν καλά. Κυρά Έλλη, ναι. Αδά είπανε έναν σκρεοπόλησεν, απ' αδά είπανε, Σκοπιά. Έχει, λέει, λουκάνικα καλά. Όχι, 'κ' έν' αΐκος. 'Κ' εξέρω εγώ, 'κ' εβγώνω ξω και έντον πόσα χρόνια ξω 'κ' εβγώνω, 'κ' εξέρω. Αν έν'. Είπε μας εκείνος ο Παύλος, η Γερμανία που είναι ο Παύλος. Ανάθεμα ατον ο ψεύτης. Ψέματα είπε μας. Ψέματα είπε σας. Λουκάνικα εφτάει. Ποίος εφτάει; Κάποιος. Έτσι είπε σας. Ναι. Λουκάνικα εφτάει. Εφτάει λουκάνικα καλά. Στη Σκοπιά. Ναι, και απάνω παίρνουμε. Άντε, ανάθεμα ατον ο ψεύτης. Ναι. Εκείνος καλό παιδί είναι. Αΐκα λέει ψέματα λέει, ναι, φαίνεται. Είπε καλά λουκάνικα έχει. Απόθεν ίστουνε. Σιταγρή. Μιναρέ. Σιταγρή. Ναι, τ' εμέτερον, τ' εμέτερον. Ατώρα πα ποντιακά εχόρευανε σην τηλεόρασην και τέρνα, ποντιακά. Ναι, κάτι γιορτήν έν' οσήμερον. 'Κ' εξέρω. Ελέπ'ς καλά; 'Κ' ελέπω καλά, αλλά πάλι τερώ. Πάλι τερείς. Ναι. Ας παίρουμε σε γυαλία και να επορείς και... Έχω γυαλία. Έχεις. Έχω και εφόρεσα τα, έτσ' ετέρεσα. Για Ευρώπα μ'. Ατώρα το σειμωγκόν 'κ' εβγώντς οξουκά, ε; Την άνοιξην πα 'κ' εβγώνω, ντάρα εβώ. Οξουκά ντ' έφταγω. Το παχτσέν εποίκες; Όχι, όχι, 'κ' επορώ, έχ' πόσα χρόνια. 'Κ' επορώ. Δεν μπορώ, για Ευρώπα μ', 'κ' επορώ. Ποίος μαειρεύ', ποίος εφτάει; Πώς εξέρετε με και ντο 'χετε σο τσάμ', εράξετε με. Βέβαια, βέβαια, ξέρουμε. Ναι, εγώ πα κάποιος έντο 'χεν σο τσάμ' είπα, ας πάω ας τερώ. Ναι, μαειρεύ' κανένας, ποίος εμαειρεύ'; Έρται είνας μαγείρισας σ' Αλιστράτ', κάθε Τετάρτη μαειρεύ' με και πάει. Έναν φαΐν. Όχι, δύο-τρία φαΐα. Δύο-τρία φαΐα. Εφτάει με να κανεί τανός να έρται. Ναι. Ατό το γαϊδαριόν που λένε τον κορονοϊό, εσύ ντο λες; Εγώ απ' ατό χαπάρ' 'κ' έχω. 'Κ' εποίκες εμβόλιον τίποτα, ε; Όχι. Εποίκα, εποίκα εμβόλιο, εποίκανε με. Έρθανε, εποίκανε με εμβόλιο. Μπράβο, μπράβο, λεβέντισσα. Ναι, έρθανε, εποίκανε με, λεβέντισσα. Εποίκανε με. Ατό πώς ετσάτεψεν απάν', ποίος έβαλεν ατό, πώς ετσάτεψεν απάν'; Να έρτανε, εφτάνε με. Όχι. Τον κορονοϊόν ποίος έβαλεν σην ατμόσφαιραν; Ατείν' πεσκάλωσαν ας σην αρχήν, ποίος εξέρ'. Εκείν'. Μάσκας 'κι φορείτε, εκείνος φορεί. Εμείς οξουκές είμες, όταν μπαίνουμε απέσ'. Εγώ πα φορώ, εγώ πα. Σ' αυτοκίνητο φορούμε. Εγώ πα φορώ απέσ' σο σπίτ', σήμερον 'κ' εφόρεσα. Σήμερον 'κ' εφόρεσα. Καλά εποίκες. Ναι. Άλλο, εγώ πάω σ' εσάς, τα καλά τα ψία εσείς είστουνε, για Ευρώπα, μ' αγαπώ σας. Εμείς πα λέμε, α, λέει μας έναν αυτόν, κανέναν στίχο, άμα θυμάται κανέναν, είτε. Ποίημαν. Ποίημαν, ό,τι θέλεις, πες. Ας λέγω. Πέ. Πάνε για βραβείο Νόμπελ με ψαλίδα κι αλχημείες, πάνε να ισοπεδώσουν τις ανθρώπινες αξίες. Σ' ένα κράτος ρημαγμένο που θα γράψει ιστορία, παίζουν πονηρά παιχνίδια πέραν την χρεοκοπίαν. Τ' έχουνε κατεδαφίσει, δυσαμέτρητα χρωστάνε, κι ο λαός τώρα φοβάται και για φτώχεια πια μιλάει. Η Τρόικα μας κουρεύει, φαλακρούς θα μας αφήσει, τα δικά μας πορτοφόλια θέλει να τα καταργήσει. Κάνουν διαπραγματεύσεις, πόρισμα τους περιμένει, αν το νούμερο δεν βγαίνει, δεν θα πάρουνε τη δόση. Οι μισθοί και οι συντάξεις φορτωθήκανε το χρέος, τώρα κατεργούν συντάξεις και ο εργάτης νιώθει δέος. Ο λαός θα την πληρώσει, ο λαός θα βρει τη λύση. Λίγο θέλει να ξεσπάσει, τίποτα να μην αφήσει. Μόνος του βαρυγκωμάει γιατί βγήκε γελασμένος, κι ο θυμός του ξεσπάει, θα γελάσει κι ο πικραμένος. Ω, πω, πω, πω. Να 'σαι καλά, χίλια ευχαριστούμε. Ατά ούτε καθηγητής πανεπιστημίων, εκείνο πα σκατά εφάσισε. Και έγραφτα ποίηματα, έγραφτα ποίηματα και ξέρτς τα. Έγραφες, ναι, έγραφες και θυμάσαι τα κιόλα. Θυμάσαι κιόλα, ε; Ναι. Έγραφτα ποίηματα και έρχουτουν, επαίρνεν ατα ο αυτός, πώς λένε ατο, ο δημοσιογράφον, ναι, και επαίρνεν ατα και επέαινεν σα Σέρρας, σον, πώς λένε ατον, ενέσπαλα τώρα. Σο σταθμόν, ναι. Επαίρνε με εκείνος τηλέφωνον, ήλε στείλον ατα να έρτανε. Εστείλν' ατα τα ποίηματα και επαίρνεν ατα εκείνος, ντ' εποίνεν ατα 'κ' έξερα. Ναι. Ναι, πώς έλεγαν ατον, πατέρ. Ατώρα τα πολλά τ' ανθρώπ'ς πα τα ονόματα ενέσπαλα. Ενέσπαλα. Ο Ψέινας επήρε με τηλέφωνον που 'κ' έξερα ατονε. Ναι. Και λέει με, εκείνος έξερε με φαίνεται, εγώ 'κ' έξερα ατονε. Μπορεί να ενέσπαλα ατονε. Απόθεν είπε με πα, είπεν τ' όνομαν κι εγώ ενέσπαλα το. Και ενέσπαλα και τ' όνομαν ατ'. Ανασπάλλω και τ' ανθρώπ'ς, ανασπάλλω τα ονόματα. Πολλά ανασπάλλω ατώρα. Ναι, το ποίημα μόνον 'κι ανασπάλλω. Το ποίημα μόνον 'κι ανασπάλλω. Πόσον είπαμε, πόσο χρονών είσαι, είπαμε; 99. Πω, πω, του χρόνου πρώτα Θεός, θα φέρουμε την τούρταν, καδά ξουκά, θα βάλουμε και θα φτάμε τα γενέθλια. Να, θα κάνει ο Τάκης. Του χρόνου ποίος ζει, ποίος αποθάν'. Κάθε χρόνο, εμείς λέμε ατο και θα φτάμε ατο. Του χρόνου, 100 χρονών, θα φτάμε έναν τούρταν. Για Ευρώπα μ', εσείς καλόψυχα, ας την πατρίδαν απόθεν 'κ' εσέστουνε; Τραπεζουντέοι εμείς, εσείς; Μάλιστα, είχαμε αδά Τραπεζουντέους καλούς ανθρώπους. Αργυρούπολη Πόντου, εκείς. Ναι, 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 είχαμε Κερασουντέους, είχαμε. Είχαμε, είχαμε, καλοί άνθρωποι. Παρασκευαντέτ'. Ναι. Παρασκευαντέτ' εμείς, ας σο Μιναρέ. Ναι, ναι, ναι. Έναν ακόμα ποίημα να λες μας, αέτσ', άμα θυμάσαι. Ας λέγω, αν κρύψω το όνομα τώρα. Ναι. Αυτά. Κάποτε ας τα στέκω κρουσονούν, κάποτε όταν θέλω να λέγω ατα 'κ' επορώ. 'Κ' επορεί. Βλέπεις. Ναι. Ατώρα την αρχήν 'κ' έρται σο νου μ'. Α, καλά, μετά θα λέει το ποίημα, μετά θα λέμε. Λαέ, αχάριστε λαέ, αχάριστε αγρότη, έφερες πάλι τη δεξιά στο μετερίζι πρώτη. Λαέ, αχάριστε λαέ, να το φωνάξω θέλω, ότι το ίδιο κάματε στο γέρο Βενιζέλο. Εφάε, εχόρτασε ο φτωχός και εξέχασε την πείνα, και τ' όδειξε στις εκλογές το Μάρτιο το μήνα. Σαν ξεπεινάσει ο φτωχός και δει λεφτά στο χέρι, ξεχνά πως ήταν κάποτε δουλός και παραχέρι. Άσχημα πάει στον φτωχόν να τρώει σι μυγδάλι Και νοσταλγεί το βερεσέ που βάζ'νε σο μπακάλι. Λαχανικά, φάβα, κουκιά ήτανε το φαΐ του. Έφαε κρεατόψαρο, ετσίτωσε τ' αυτί του. Σ' έναν αγρότη το ΠΑΣΟΚ έδωσεν τα πρωτεία, κι εσύ του ανταπόδωσες με τόσα χαριστεία. Σου 'δωσε τζάμπα φάρμακα, γιατρούς, νοσοκομεία, μα φάνηκ' η κακία σου κι η αφιλοτιμία. Σ' έκανε μ' αυτοκίνητα, σπίτια και καταθέσεις, τώρα κοιτάζεις μόνος σου προς τον κρεμό να πέσεις. Το 74 μέχρι το 81 τα αγροτικά αυτοκίνητα ήτανε μετρημένα. Δεν είχες τότε χρήματα ποδήλατο να πάρεις και τώρα ψάχνεις που θα βρεις χώρο για να παρκάρεις. Λαχανικά, μποστανικά, λάδι, κρασί, σταφίδες, πες μου στα χρόνια της δεξιάς τέτοιες τιμές αν είδες. Μακριά λοιπόν από τη δίκη, γιατί βρωμεί μπαρούτι, και να θυμάσαι πάντοτε τη μαντινάδα τούτη. Αυτός που κάθεται καλά και πιο καλά γυρεύει, ο διάολος του κολλούτου κουκιά του μαγειρεύει. Να τα φάει. Μπράβο. Αμάν, μπράβο. Α, βέβαια, εγώ ξέρω. Πέτε μας, σο ΣΥΡΙΖΑ είσαι; Σο ΣΥΡΙΖΑ είσαι, λέω, πού είσαι; Τι είναι αυτό το ΣΥΡΙΖΑ; Για μη είσαι σο Μητσοτάκη ή σο ΠΑΣΟΚ, πού είσαι τώρα; Τίποτα δεν είμαι εγώ. Πουγαλεύτες. Ναι. Για το Μητσοτάκη ντο θα λες, πώς κυβερνά ατός, πώς ελέπ'ς ατον; Άστο, άστο, τίποτα δεν κάνει, άστο, ναι. Άλλα έρτανε. Δεν τον αγαπάω το Μητσοτάκη. Όχι. Δεν τον αγαπάω το Μητσοτάκη. Ποιο είναι η ταγκουρά; Όχι, όχι. Όχι το Μητσοτάκη. Άλλοι να έρχονται. Ατώρα ντά ψηφίζουμε; Πότε θα είναι και ψηφίζουμε; Α, εκλογάς, του χρόνου μπορεί να έχουμε εκλογάς. Και ίντινα να αγαπούμε. Ίντε να αγαπούμε. Ίντε σε τον καλός πρώτα. Για το φτωχόν το λαόν Τσίπρας έτον καλός. Δεν τους θυμάμαι τώρα. Δεν τους θυμάσαι. Δεν τους θυμάμαι, Τσίπρα, Μίπρα, δεν τους θυμάμαι τώρα. Ατώρα έχασα τα, 99 χρονών, χαμένα έχα τα. Όχι, μια χαρά είσαι. Μόνον τα ποίηματα κι ανασπάλλω. Κι ανασπάλλεις τα ποίηματα μόνο. Μόνον τα ποίηματα κι ανασπάλλω. Τα ονόματα τη γειτονίας, τη παιδίων ημ' ανασπάλλ' ατα. Τα ονόματα. Έρτανε τα παιδία σ'; Η κουτσή μ' έρθεν, ετέρεσε με 1,5 μήναν κι έφυε. Σην Αθήναν είναι. Ναι. Η άλλη η κουτσή μ' πα είχεν δύο παιδία κι έναν άντραν και πέθαναν οι τρία τουν πα και επέμ'νε μοναχέσσα. Τα παιδία πα; Τα παιδία πα πέθαναν. Πω, πω, πω. Αβούτ' η περτεράς με πα είχεν έναν κορίτσ', δύο κορίτσια και πέθανεν κι άντρας ατ'ς. Αμάν. Ναι, γιατρέσσα έν' η κουτσή ατ'ς, γιατρέσσα. Ναι. Μαγούρ' πα σ' εσάς, εποίκετε με και καλάκεψα και άμον εδώ εποίκαν αξά. Α, μπράβο, ναι, καλά. Καλάκεψα μαζί σου, ναι. Όταν αγαπάς τ' ανθρώπ'ς όμως. Ναι. Όταν 'κι αγαπάς ατ'ς, 'κι ανασέβ'ς. 'Κι ανασέβ'ς, α, μπράβο. Ανανεώθες 20 χρόνια. Ναι, ναι, ναι. Αλλά Παύλον αΐκον αυτό να λέει ότι έχουμε αδακές λουκάνικα. Καλά λουκάνικα λέει. Εκείνος άμα έτον μπορεί να έφερνε και σέν λουκάνικα. Μπορεί άμα λες ατον να φέρομεν ολίγα να φέρ'. Δεν ξέρω αυτό. Αν έν' πα εγώ γαπανεμέν' θα είμαι σο σπίτ' απέσ'. Αν έν' αΐκον πα χαπάρ' 'κ' έχω. Χαπάρ' 'κ' έχεις. Χαπάρ' 'κ' έχω. Αΐκον κέξ αξάει. Κέξ αξάει. 'Κ' έφερες σέν λουκάνικα; Όχι, όχι, όχι. Όχι, 'κ' έχει, αφού 'κ' έχει μαγαζί, μωρέ, είπε μας σ' άλλο χωρίον μπορεί να είναι. Ναι. Ξέρω εγώ. Μαγούρ' πα σ' εσάς, πώς ερεθιμέσετε με και έρθετε και καλάκεψαμε και να ξανανεώθα κι εγώ. Ναι. Α, μπράβο, α, μπράβο. Του χρόν' θα φορείς καλά λώματα και θα έρχουμες, θα φτάμε τα γενέθλια σ'. Αχτενίζουμε και τα μαλλία σ'. Ας το χρόνο αποθάνω ατώρα 'κ' επορώ. Όχι, όχι, δεν μπορώ. Το χειμώνα τρως καλά. Δεν μπορώ, δεν μπορώ. Εγώ προχθές άτς και κεπόρναζα, άτς και ζαλίγουμνε, εθάρρεσα τη Σαββάτο απεθανείνα. Το Σαββάτο εθάρρεσα απεθανείνα. Χάπ' επαίρτς; Ε; Χάπ' επαίρτς; Παίρω, παίρω. Σήμερο ξαν 'κ' επήρα και εθέλεσα ατα. Όχι, είπεν ο γιατρόν να παίρτς ατα. Παίρω καλά. Επαίρνα, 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 κάθαν ημέραν παίρω δύο-τρία, αλλά σήμερο 'κ' επήρα ξάι. Ενέσπαλες; Όχι, ενέσπαλα, 'κ' εθέλεσα ατα. Πρέπει να παίρτς ατα, άμα έν'. Για την πίεση παίρτς, ντο χάπ' επαίρτς; Για τη ζάλην. Για τη ζάλην. Για τη ζάλην. Που ζαλίεται. Για τη ζάλην. Να λελεύω σας π' έρθετε, να λελεύω σας π' έρθετε. Εμείς πα αγαπούμε σεν, εμείς πα αγαπούμε σεν, λέμε, πάμε εκεί και λέει μας τα ποίηματα τα καλά. Είνας επήρε με τηλέφωνον, κάπως είπεν τον τόπον ατ' από μακρά, από μακρά. Ναι. Και εγώ 'κ' εξέρ' ατον, και εκείνος επήρε με τηλέφωνον και είπεν: «Τ' άλλο, μπουρνά γιοκ, τ' άλλο τη μέρα ξανά παίρω σε». Όλο θέλω να καλατσεύ' ατον, να λέω ατον κάτ'. Α, ιστορίας. Ναι. Και σήμερον αρέν' άμ' και 'κ' επήρεν, ας τέρουν πότε. Ναι. Οσον επόνεσε με. Ήλια μοναχέσσα είσαι, πώς εσύ εσέν τερείς. Οσον επόνεσε με, το είπεν και επόνε με, έλεγεν και επόνε με, έλεγεν και επόνε με. Τώρα πώς έτονε ατός και απόθεν έτον 'κ' εξέρω. Ναι. Α, είπεν τον τόπον ατ' αλλά ενέσπαλα το. Πουλόπα μ', καλά εποίκετε και έρθετε για τ' εμέν αδά. Καλά. Εμείς αβά λέμε, απάμε, ατέ ξέχασες. Λέω, λέει μεν ατός και ενέσπαλεν, και ενέσπαλεν τα ποίηματα όλα, ξέρ', λέει, ξέρ' ποίηματα πολλά. Έναν κι άλλο, άμα θυμάσαι. Α, λες μας έναν κι άλλο, άμα θυμάσαι, άμα 'κι θυμάσαι. Ατά τα δύο, ατά τα δύο όλο λέγ' ατα, τ' άλλα ενέσπαλα τα. Ναι. Α, τ' άλλα ενέσπαλα, ατά τα δύο πάντα λέγ' ατα. Έλεγες, για τα Σέρρας πα έλεγες ένα πόλη ξακουστή. Σερρέα πόλη ξακουστή, απ' τα παλιά τα χρόνια εγέννησες τον ήρωα, πάντα να είσαι αιώνια. Και στον Εμμανουήλ Παπά, πόλη πολύ λεβεντογένα, έγινες ολοκαύτωμα και το 21. Το 13 έφτασες ξανά στην ιστορία, με γράμματα ολόχρυσα σ' αξίζει η θυσία. Έδιωξες κάθε τύραννο από τα χώματά σου και έφερες τη λευτεριά σε όλα τα παιδιά σου. Σελίδες δόξας και τιμές πάντα σε συνοδεύουν, σε κάθε εθνική γιορτή όλοι σε αγναντεύουν. Σήμερα νιώθεις εθνικά και τούτο σε αξίζει και η ιστορία σε τιμά και γλυκοψιθυρίζει. Σερρέ, γιορτάζεις σήμερα την εθνικότητά σου, αθάνατη, ελεύθερη, τα πάντα είναι δικά σου. Ατό, εγώ ενέσπαλα το, ατώρα πώς έρθεν σο νου μ', χαμπάρ' 'κ' έχω. Έρθεν σο νου σ'. Πώς έρθεν σο νου μ', χαμπάρ' 'κ' έχω. Ναι, λίγο εβοήθεσα. 'Κι λέγα καμίαν, πώς έρθεν σο νου μ'. Πώς 'κι λες, αλλά τώρα και το... Ναι, ναι. Έρχουνταν, έλεγα τα ποίηματα, άρα τα δακά, και παίρνανε το μεχάνημαν ατουν, επέραναν αδακά και ό,τι έλεγα επέρναν ατα σο μεχάνημαν και επαίνανε. Ναι, εμείς έρθαμε πέρτς. Άλλοι πα ήρθαν. Έχει χρόνια. Ήρθαν κι άλλοι. Πιο παλιά. Έχει χρόνια. Ναι. Ο πέρτς ξάι 'κ' έτανε. Έχει χρόνια, έρχουνταν. Ο πέρτς έτον ο κορονοϊόν, ατώρα πα κορονοϊόν θα φεύ' ατός τη γαϊδάρα ο ιός, θα φεύ' κι άλλο 'κι θα έρται. Γουρπά σ' εσέν και σ' έμορφον το στόμα σ'. Να είσαι καλά, μωρά έχεις; Ο Τάκης έχει, εγώ 'κ' έχω. Α, γιατί, πουλί μ', ο Θεός... Είπανε με καλησπέρα, καλησπέρα, εγώ πα επέμ'να έτσι. Με το όνομαν επέμ'να, καλησπέρα. Και πάντρεψες. Και πάντρεψα. Καλά εποίκες. Έχω τα κατωπούλια μ'. Καλά εποίκες. Καλά εποίκα. Καλά εποίκες. Ατός έχει μωρόν, αγούρ' και κορίτσι έχει. Ναι, ναι. Τρανά. Ωραία μωρά. Μάλιστα. Εσύ ακόμα μπεκιάρ' είσαι. Μπεκιάρ' είμαι. Ατώρα βγάλω δόντια σο γιατρό, σον οδοντίατρο. Εγώ 'κ' έχω δόντια. Ό,τι τρώγω πειράζ' με. Πουλάκια μ'. Τον ναύταγο σας, τον ναύταγο σας, εγάπεσα σας πολλά. Εμείς πα, εμείς πα εγάπεσαμε σας. Απόθεν είστουν είπετε; Είπαμε Μιναρέ. Ας σο Μιναρέ. Σιταγρή. Τ' εμέτερον. Δράμα. Είστουνε, τ' εμέτερον, Πόντιοι. Αχ, η Ευρώπαν, τι να πω. Ωραία, κυρία Αϊνατζή. Αϊνατζή Ελένη. Ελένη Αϊνατζή, ξέρω, ξέρω. Αϊνατζή Ελένη. Ελένη Αϊνατζή. Ο συγχωρεμένον άντρας της πώς ελέν' όταν έστουνε νεόπαντροι; Ελενίτσα μ', Ελενίτσα μ', πάμε, Ελενίτσα μ', πάμε. Γιατί εσέν εγώ θα χάμαι, ε; Εζαντίνεν ατός, εζαντίνεν, εγάπαναν με τρία παιδία κι ατός εσύτωσεν και εποίκεν και οπτάξαν το κι ενώπισε. Α, πα, πα, πα. Έτρεχε, ναι, ναι. Τρία παιδία εγάπαναν με και ατός κι άλλος ητέκλισε τον, όλ' τ' εφέκεν σιμές και εκείνος, ήμπεν επένα και καέτονε. Ήμπεν, σο κεπίν επένα, σο κεπίν έτον, σο χωράφ' επένα, σο χωράφ' και ση στράταν, θα επένεν ση στράταν έμπρε. Ν' άλεπες τ' επίνεν, ν' άλεπες τ' επίνεν. Πολλά ταψίς έτονε. Α, ταψίς. Και μετά εφίλεσαι σε την και επήγετε σην εκκλησίαν, ναι; Στεφανώθετε. Έκλεψε με. Έκλεψε σεν. Έκλεψε με. Και μετέρ' 'κ' εθέλνανε. Ναι, έκλεψε με. Και πήρε με και επήγεν σ' άλλη στράτ' και σ' άλλη στράτ'. Εκεικά ση κουμπάρας ατουν επήγαμε και έρθεν αδά η κουμπάρα, εστεφάνωσε μας. Α, ωραία. Ναι. Πόσο χρονών έστεινε τότε; 19. 19 χρονών. 19 χρονών. Και πόσα παιδία εποίκες; Τρία. Τρία. Έναν αγού' και δύο κορίτσια. Και δύο κορίτσια. Ναι. Εγγόνια πόσα έχεις ατώρα; Αχ, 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 πόσα εγγόνια έχω. Και δισέγγονα; Ένα, δύο, τρία, τέσσερα. Τέσσερα. Δισέγγονα; Καθόλου. Α, καθόλου ακόμα. Ναι. Ναι. Εντάξει, να είστουν καλά. Και εσύ, και εσύ να είσαι καλά, να ζεις και του χρόνου κι ανασπάλλουμε, θα φτάμε τα γενέθλια, 100 χρόνια θα γράφουμε. Κι άλλο πολλά αδά, θα φέρουμε τα λουλούδια, θα φέρουμε την τούρταν. Θα πεθάνω αγλήγορα, αγλήγορα. Εγώ ατώρα και το Σάββατο θα αποθάνω. Α, εκείνο εκρύωσες κάτι. Να παίρτς τα χάπες. Για τ' ατό, επειδή 'κ' επαίρες τα χάπες, για τ' ατό ζαλίεσαι. Παίρω τρία-τέσσερα χάπια παίρω. Ναι, αλλά οσήμερον 'κ' επήρα. Ναι, οσήμερον έναν ξάμουν διαφορετικές έμ'νε και 'κ' επήρα τα. Πιο καλά. Κι άλλο καλύτερα εσύ. Ναι, κι άλλο. Επειδή θα έρχουμνες εμείς, φαίνεται, είπες, θα λέω τα παιδία, την κάτι ντο και... Ναι, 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 ναι. Ανανεώσετε με, καλά εποίκετε. Ναι. Για τ' εμέν έρθετε. Ναι, για τ' εσένα αποκλειστικά. Ακριβώς, για τ' εσένα. Μπράβο, μπράβο, να είστουν γεροί, πάντα να έρχουστουνε. Να μην εγκάζουμε σεν κι άλλο. Ναι. Ευχαριστούμε πολλά. Για τ' εσάς ας νεγκάσκουμαι. Για τ' εσάς. Για τ' εσάς ας νεγκάσκουμαι, δεν πειράζει. Εγώ αγαπώ και καλείς τ' ανθρώπους. Και του χρόνου θα έρχουμες, θα πάμε εδώ στον Ανδρέα, τρώμε και φτάμε και την τούρτα σ'. Ατώρα 'κι πάτε στον Ανδρέα; Θα πάμε. Ατώρα πα πάμε, πίνουμε κανέναν καφέν. Ναι. Θα πάμε. Άμα θέλτς, έλα. Εγώ οξιοκά 'κ' εβγώνω. 'Κ' εβγών'τς, ε; Κρύον. Οξιοκά 'κ' εβγώνω. Κάποτε εβγώνω σην αυλήν και... Αδά ντο 'κες; Ε; Σόπαν 'κες, ντο 'κες, ξύλα; Ξύλα, ξύλα. Ξύλα. Ποίος άψ' τον πέσκον; Εγώ. Εσύ άψ' τον πέσκον; Ναι. Και τα ξύλα ποίος κουβαλεί; Εγώ. Όλα εγώ εφτάω. Πρέπει κάποιος να έρθει να βοηθήσει. Άμα άλτερ ψωνίζ'νε με, πλερών'ν ατσε. Λούζ'νε με, πλύ'νε τα λώματα, πλερών'ν ατσε. Όλα πλερώνω. Όλα πλερώνω. Αβούτο Αλβανέσα πλύν' τα λώματα μ', λούζ' με. Α, ωραία. Ναι, ναι, πλερών'ν ατσε. Καλά, καλά, ας έν' καλά. Έρθεν ο ψεάντρας ατό, τη σόπαν έβαλεν απάν' έναν, εγόρασαμε να μη καπνίζει, έβαλαμε απάν' σο ίτον τεπέν. Τεπέν, ε. Ναι, και έρθεν ο ψε, εποίκεν, έβαλεν, επλέρωσα τον. Ό,τι εφτάω, πλερώνω. Ναι. Άσε να τι θα ζούνε, Αλβανοί, θα ζούνε, ναι. Ναι, ναι. Ο γουρπάς εσάς τ' εμέτερα, τα η γλώσσα άλλο έν'. Πώς αγαπώ τη γλώσσαν εσούνε, αγαπώ το καλάτσεμαν εσούνε. Πουλόπα μ' εσύ. Εμείς οι Πόντιοι Εμείς οι Πόντιοι σ' όλον την οικουμένη. Ναι. Σ' όλον τη γη, όπου σην Κίναν. Ατώρα οι Πόντιοι εχορεύανε σην τηλεόρασην. Α, διέκοψα σε μεν κιόλα. Δεν πειράζει, δεν πειράζει. Κανείται, πολλά πα τα λαλίας 'κι αγαπώ, πονεί το κεφάλι. Αφού καμίαν 'κι ανοίγα οσήμερον, άμον ελαφρόν έτον το κεφάλι μ' κι ένοιξα. Είδες για ατό. Ναι. Είπα, γιας ανοίγα ας τερώ ντο λέει. Έχ' καιρόν ανοίγα μήνας. Αχά, μήνας. Μήνας, μήνας. Ναι, 'κι ανοίγα. Και οσήμερον αρά έτσι ένοιξα. Τώρα καλά είσαι, δόξα τω Θεώ. Ναι. Καλά. Ας τελένουμε αδά και αποχαιρετούμε σεν. Να είστουν καλά. Του χρόνου πάλι. Αδά θα είμες. Ποίος ζει, ποίος αποθάν'. Ο Θεόν έξερ'. Αχ. Μουταράσα είμαι, μουταράσα. Ατόσα χρονών. Έχ' δύναμη, ψόφη έσα, ψόφη έσα. Δύναμη 'κ' έχεις. Βέβαια, δύναμη 'κ' έχεις. Έργατα να φτάς 'κ' επορείς. Ναι. Έργατα να φτάς 'κ' επορείς, να μαειρεύς 'κ' επορείς, να ορθών'ς 'κ' επορείς. Έρται η μαγκύρισσα, σφουγγαρίζ', σφογγίζ', μαειρεύ' και φεύ'. Ατέν ποίος πληρών'; Το κράτος. Α, ένα το... Το κράτος πληρών'. Αυτή που βοήθεια στο σπίτι, ε. Το κράτος πληρών'. Και την Αλβανίδα έξ' ατην πληρών', την πλένει, την κάνει. Α, ούτε την τάξ' πληρών' ατο, εκείνη αέτσ' έρται. Το κράτος ευτάει ατεν. Ναι. Ευτάν' ατεν. Λοιπόν. Ατώρα εκείνο θα έν' ανοιχτόν; Ποίον; Δεν ξέρω. Ανοιχτόν έν', ανοιχτόν, τα φώτα είναι. Άντε, αρχίζει να ψυχαλίζει. Άντε, να πάτε, καλή όρεξη να έχετε. Ευχαριστούμε, ευχαριστούμε. Ναι, καλά. Να είστουν καλά, εχάρα, εχάρα, τ' εμέτερον είστουνε και εχάρα. Επίσης, κυρία Έλλη, άντε. Έξε πόσον εχάρα. Ναι. Καλά έν' ντο 'κ' έτε σ' οτζάμ και σκόθαν. Ναι, ναι. Άντε. Να είστε καλά, να είστε καλά.